ఎండలోకి వెళ్తుంటే లైక్ లైట్లోకి వెళ్తుంటే తుమ్ములు కంటిన్యూస్గా వచ్చేస్తూ ఉంటున్నాయా? అది సన్ స్నీజింగ్ అంటారండి. దాని పేరు ఒకటి ఉంది, అచూ సిండ్రోమ్. సో ఎండలోకి వెళ్తే మన ఫేస్లోని ట్రైజెమినల్ నర్వ్ అనేది ఉంటుందన్నమాట. బ్రాంచెస్ ఉంటాయి, చాలా పార్ట్లకి ఫేస్ అంతా సప్లై చేస్తుంది. సో ఈ లైట్ అనేది బయట పడినప్పుడు, ఇలాగా ఫేస్ మీద పడినప్పుడు అన్ని బ్రాంచెస్ని స్టిమ్యులేట్ చేస్తుంది. ఒక బ్రాంచే కదా, అన్ని బ్రాంచెస్ని, ఈవెన్ నోస్కి ఇవన్నిటికి స్టిమ్యులేట్ చేసి టిక్లింగ్ సెన్సేషన్ ఇస్తుంది అనమాట. అలా ఇచ్చినప్పుడు వెంటనే స్నీజింగ్ అనేది వస్తుంది అనమాట. సో ఏం చేశారు ఒక కంపెనీ, 23andMe అనే కంపెనీ 10,000 పీపుల్ని తీసుకొని వాళ్ళ మీద రీసెర్చ్ చేస్తే వాళ్ళ డిఎన్ఏ ఒకే ఒక లెటర్ C-T అయ్యిందన్నమాట. అందరికీ కామన్. ఆ C-T అయిన జెనెటిక్ వల్ల వాళ్ళకి అందరికీ ఇలా వస్తుంది. సో సన్ స్నీజింగ్ అనేది జెనెటిక్, బట్ ఇట్ క్యాన్ బి కంట్రోలబుల్.